ఆ! ఆవులింతే కదా! అని తేలికగా తీసుకుంటున్నారు గదా! కానీ ఈ వీడియోలో మనం ఆవులింతల గురించి ఆశ్చర్యకరమైన విషయాల్ని తెలుసుకోబోతున్నాం. మనం అలసిపోయినప్పుడు లేదా నిద్ర వస్తున్నప్పుడు ఆవులింతలు తీస్తాం. అది అందరికీ తెలుసు. కానీ ఆవులింతలు రావడం వెనుక ఉన్న అసలు కారణం తెలిస్తే మీరు ఖచ్చితంగా ఆశ్చర్యపోతారు. మన మెదడు వేడెక్కినప్పుడు దాన్ని చల్లబరచడానికి ప్రకృతి సిద్ధంగా మనకిచ్చిన టెక్నికే ఆవులింత. గాలిని గట్టిగా లోపలికి పీల్చడం వల్ల మెదడు ఉష్ణోగ్రత క్రమబద్ధమవుతుంది. ఆవులింతలు అంటువ్యాధి లాంటివి. ఎవరైనా ఆవులించడం చూసినా లేదా వారి గురించి విన్నా అంతెందుకు, ఇప్పుడు నేను ఆవులింత గురించి మీతో మాట్లాడుతుంటే మీకు కూడా ఆవులింత రావచ్చు. దీన్ని కాంటేజియస్ యానింగ్ అంటారు. ఇది మనలోని సానుభూతిని తెలియజేస్తుంది. కేవలం మనుషులే కాదు, జంతువులు కూడా ఆవులిస్తాయి. ముఖ్యంగా కుక్కలు తమ యజమాని ఆవులింతను చూసి అవి కూడా ఆవులిస్తాయని శాస్త్రవేత్తలు చెబుతున్నారు. ఇది జంతువులకు మనకు మధ్య ఉన్న బంధాన్ని తెలియజేస్తుంది. మరి ఈ వీడియో చూస్తున్నప్పుడు మీకు ఎన్నిసార్లు ఆవులింతలు వచ్చాయో కామెంట్ చేయండి. మరిన్ని ఆసక్తికరమైన వీడియోల కోసం ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియోను లైక్ చేయండి, మీ ఫ్రెండ్స్కు షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఆవులింతే కదా! అని తేలికగా తీసుకుంటున్నారు కదా! కానీ ఈ వీడియోలో మనం ఆవులింతల గురించి ఆశ్చర్యకరమైన విషయాల్ని తెలుసుకోబోతున్నాం. మనం అలసిపోయినప్పుడు లేదా నిద్ర వస్తున్నప్పుడు ఆవులింతలు తీస్తాం. అది అందరికీ తెలుసు. కానీ ఆవులింతలు రావడం వెనుక ఉన్న అసలు కారణం తెలిస్తే మీరు ఖచ్చితంగా ఆశ్చర్యపోతారు. మన మెదడు వేడెక్కినప్పుడు దాన్ని చల్లబరచడానికి ప్రకృతి సిద్ధంగా మనకిచ్చిన టెక్నికే ఆవులింత. గాలిని గట్టిగా లోపలికి పీల్చడం వల్ల మెదడు ఉష్ణోగ్రత క్రమబద్ధమవుతుంది. ఆవులింతలు అంటువ్యాధి లాంటివి. ఎవరైనా ఆవులించడం చూసినా లేదా వారి గురించి విన్నా అంతెందుకు, ఇప్పుడు నేను ఆవులింత గురించి మీతో మాట్లాడుతుంటే మీకు కూడా ఆవులింత రావచ్చు. దీన్ని కాంటేజియస్ యానింగ్ అంటారు. ఇది మనలోని సానుభూతిని తెలియజేస్తుంది. కేవలం మనుషులే కాదు, జంతువులు కూడా ఆవులిస్తాయి. ముఖ్యంగా కుక్కలు తమ యజమాని ఆవులింతను చూసి అవి కూడా ఆవులిస్తాయని శాస్త్రవేత్తలు చెబుతున్నారు. ఇది జంతువులకు మనకు మధ్య ఉన్న బంధాన్ని తెలియజేస్తుంది. మరి ఈ వీడియో చూస్తున్నప్పుడు మీకు ఎన్నిసార్లు ఆవులింతలు వచ్చాయో కామెంట్ చేయండి. మరిన్ని ఆసక్తికరమైన వీడియోల కోసం ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియోను లైక్ చేయండి, మీ ఫ్రెండ్స్కు షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఆవులింతే కదా! అని తేలికగా తీసుకుంటున్నారు కదా! కానీ ఈ వీడియోలో మనం ఆవులింతల గురించి ఆశ్చర్యకరమైన విషయాల్ని తెలుసుకోబోతున్నాం. మనం అలసిపోయినప్పుడు లేదా నిద్ర వస్తున్నప్పుడు ఆవులింతలు తీస్తాం. అది అందరికీ తెలుసు. కానీ ఆవులింతలు రావడం వెనుక ఉన్న అసలు కారణం తెలిస్తే మీరు ఖచ్చితంగా ఆశ్చర్యపోతారు. మన మెదడు వేడెక్కినప్పుడు దాన్ని చల్లబరచడానికి ప్రకృతి సిద్ధంగా మనకిచ్చిన టెక్నికే ఆవులింత. గాలిని గట్టిగా లోపలికి పీల్చడం వల్ల మెదడు ఉష్ణోగ్రత క్రమబద్ధమవుతుంది. ఆవులింతలు అంటువ్యాధి లాంటివి. ఎవరైనా ఆవులించడం చూసినా లేదా వారి గురించి విన్నా అంతెందుకు, ఇప్పుడు నేను ఆవులింత గురించి మీతో మాట్లాడుతుంటే మీకు కూడా ఆవులింత రావచ్చు. దీన్ని కాంటేజియస్ యానింగ్ అంటారు. ఇది మనలోని సానుభూతిని తెలియజేస్తుంది. కేవలం మనుషులే కాదు, జంతువులు కూడా ఆవులిస్తాయి. ముఖ్యంగా కుక్కలు తమ యజమాని ఆవులింతను చూసి అవి కూడా ఆవులిస్తాయని శాస్త్రవేత్తలు చెబుతున్నారు.